ލޫޠުގެފާނަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ ފޮނުއްވުނު ނަބީ ބޭކަލެއް. އެކަލޭގެފާނުގެ ފުރިހަމަ ނަންފުޅަކީ ލޫޠު ބިން ހާރާން. ހާރާނަކީ އިބްރާހީމްގެފާނުގެ އަޚެއް. އެހެންކަމުން އިބްރާހީމްގެފާނަކީ ލޫޠުގެފާނުގެ ހަގީގީ ބޮޑުބޭބޭފުޅު. ބުނެވޭ ގޮތުގަ ހައްރާނޭ ކިޔުނު ރަށް ބިނާކުރައްވާ އާބާދުކުރެއްވީ ހާރާން. ނަމަވެސް މިއީ ޟަޢީފް ވާހަކައެއްކަމަށް އަލްޙާފިޡް އިބްނު ކަސީރު ލިޔުއްވާ. ލޫޠު ޢަލައިހިއްސަލާމް ނުހަނު ތުއްޕުޅުއިރު އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު އިބްރާހީމް ޢަލައިހިއްސަލާމް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަ ދީނަށް ގޮވާލައްވަން ފައްޓަވައިފި. ލޫޠު ޢަލައިހިއްސަލާމަށް މާތް ﷲ ދެއްވާފަވަނީ ނުހަނު ޠާހިރު ފިޠުރަތެއް. އެހެންކަމުން އެކަލޭގެފާނު ތުއްޕުޅު ކަމާއެކުވެސް އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަޢުވަތަށް ވަގުތުން އިޖާބަ ދެއްވި. ހިޖުރަ ކުރެއްވުން. އިބްރާހީމް ޢަލައިހިއްސަލާމް ނަބީކަމާގެން ފޮނުއްވުނީ ބާބިލްއަށް. އެ ގައުމުން އެކަލޭގެފާނަށް ތަބާވި އެންމެ ބާއްޖަވެރި ދެބޭފުޅުންނަކީ އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން ސާރާޔާ އެކަލޭގެފާނަށް ބޮޑުބޭބެ ވިދާޅުވާ ލޫޠު ޢަލައިހިއްސަލާމް. އެއަށްފަހު އަރަހުށި މާތް ﷲ ގެ އަމުރުފުޅު ލިބިވަޑައިގަތުމުން ޝާމް ކަރަޔަށް ހިޖުރައަށް ވަޑައިގެންނެވި. މި ބޭފުޅުންގެ މި މަތިވެރި ހިޖުރާގެ ދަތުރުފުޅުގާ ލޫޠުގެފާނުގެ ކާފަ އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕަ އާޒަރުވެސް ބައިވެރިވެވަޑައިގެންނެވި. ނަމަވެސް އޭނާ މަރުދުވަހަށް ދާންދެން ވެސް ހުރީ ކާފިރުކަން މަތީގަ. އިބްރާހީމް ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސާރާޔާ ލޫޠު ޢަލައިހިއްސަލާމްގެ މި ދެންނެވި ބަރަކާތްތެރި ހިޖުރާގެ ދަތުރުފުޅަށް އިޝާރާތް ކުރައްވާ ކީރިތި ޤުރުއާންގެ ޢަންކަބޫތު ސޫރަތުގެ 26 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. ފަހެ ލޫޠުގެފާނު އެކަލޭގެފާނު އެބަހީ އިބްރާހީމްގެފާނުގެ ބަސްފުޅު ތެދުކުރެއްވިއޭ. އަދި އެކަލޭގެފާނު އެބަހީ އިބްރާހީމްގެފާނު ވިދާޅުވިއޭ، ހަމަކަށަވަރުން ތިމަންގެ ވެރިރަސްކަލާނގެ އެންގެވި ފަރާތަށް ތިމަން ހިޖުރައަށް މިދަނިއްޔޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ޢަޒީޒްވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދެކަނބަލުންނާ ލޫޠު ޢަލައިހިއްސަލާމް ޝާމްކަރާގެ މުޤައްދަސް ބިމަށް ހިޖުރަކުރައްވާ އެ ބިމުގާ ދުވަސްތަކެއް ވޭތުކުރެއްވި. އެގޮތުގާ ތިއްބަވަނިކޮށް ޝާމްކަރަޔަށް ވަރަށް ބޮޑު ތަދުމަޑުކަމެއް އައިސް ލައިގަތް. އެކަމުން ސަލާމަތްވުމަށްޓަކާ އޭގެ ތިން ބޭފުޅުން މިޞްރަށް ވަޑައިގެންނެވި. މިޞްރުގާ ދުވަސްކޮޅަކު ތިއްބެވުމަށްފަހު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދެކަނބަލުންނާ ހާޖަރާ ލޫޠު ޢަލައިހިއްސަލާމް އަލުން ޝާމްކަރަޔަށް ވަޑައިގެންނެވުމަށްޓަކާ މިޞްރާބު ޖެއްސެވި. ގާފިލާ ދަތުރުކޮށް ވަކި ހިސާބަކަށް ވަޑައިގެންނެވުމަށްފަހު ލޫޠު ޢަލައިހިއްސަލާމް ވަޑައިގެންނެވީ ސަދޫމަށް، އެރަށުގެ އަހުލުވެރިންނަށް މާތް ﷲ ގެ ދީނުގެ ދަޢުވަތު ދެއްވުމަށްޓަކާ. ސަދޫމްގެ މީސްތަކުންގެ ފާޙިޝް ޢަމަލުތައް. ލޫޠު ޢަލައިހިއްސަލާމް ނަބީކަމާގެން ފޮނުއްވުނު ގައުމަކީ ސަދޫމް. އެ ގައުމުގެ މީސްތަކުންނަކީ ވަރަށް ގިނަ ފާޙިޝް ޢަމަލުތައް ކުރަމުން ގެންދިޔަ ބައެއް. މީގެ ކުރިން އިންސާނީ ނަސްލުގެ އެއްވެސް ބަޔަކު ނުކުރާ ފަދަ ފާޙިޝް ޢަމަލުތަކުން ހިތްހަމަޖެހުން ލިބިގަތުމަކީ އެބައިމީހުންގެ އުފަލެއްކަމުގާ ހަދާފާވާ ބައެއް. ﷲ އަށް ޝަރީކު ކުރުމުގެ ބޮޑު ފާފާގެ އިތުރުން އެބައިމީހުން ގެންދިޔައީ އެއްޖިންސުން ގުޅުން ހިންގުމުގެ މުޑުދާރު ޢަމަލުވެސް ކުރަމުން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ސާބިތުވާ ގޮތުގަ އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ނުބައި ފާފަ އެންމެ ފުރަތަމަ މިބިންމައްޗަށް އުފަންކުރި ބަޔަކީ ސަދޫމްގެ އަހުލުވެރިން. އެބައިމީހުން މި ދެންނެވި އިންސާނީ ފިޠުރަތާ ޚިލާފަށް ޢަމަލު ކުރަމުން ގެންދިޔައީ ފާޅުކަން ބޮޑު ގޮތެއްގަ. މިކަމަށް އިޝާރާތް ކުރައްވާ ކީރިތި ޤުރުއާންގެ ޢަންކަބޫތު ސޫރަތުގެ 28 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. އަދި ލޫޠުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ތިޔަކުރާ ފާޙިޝް ކަންތައްތަކަކީ ޢާލަމްތަކުގެ ތެރެއިން އެއްވެސް މީހަކު މީގެ ކުރިން ކޮށްފާ ނުވާ ކަންތައްތަކެކޭ. ދެވަނަ މުންކަރާތަކަށް އެބައިމީހުން ކޮށްއުޅުނު ކަމަކީ މަގުފޭރުން. މުދަލާގެން ދަތުރުކުރަމުންދާ ގާފިލާތައް ލޫޓުވާ، ދަތުރުވެރިންގެ ހައްގުތައް ނިގުޅާގަތުން. ބައެއްފަހަރު ގާފިލާގަ ދަތުރުކުރާ މީސްތަކުން އެއްވެސް ހައްގަކާ ނުލާ ގަތުލުކޮށް ހަދާ. ޢަންކަބޫތު ސޫރަތުގެ 29 ވަނަ އާޔަތުގެ މާނާގާވޭ. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ފިރިހެނުންނާ ގާތަށް ޝަހުވާނީ އެދުން ފުއްދުމަށް ދަނީ ހެއްޔޭ؟ އަދި ތިޔަބައިމީހުން މަގުފޭރި، ތިޔަބައިމީހުންގެ ނާދީތަކުގާ އެ ނުބައި ކަންތައްތައް ކުރަމުން ގެންދަނީ ހެއްޔޭ؟ ފަހެ އެކަލޭގެފާނުގެ އެބަހީ ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންގެ ޖަވާބުކަމުގާ އެއުރެންގެ މި ބުނުން ނޫނީ ނުވެތޭ. ކަލޭގެފާނު ތެދުވެރިންގެ ތެރެއިން ވަނީ ނަމަ، ތިމަންމެންނަށް ތިޔަ ވިދާޅުވާ ﷲ ގެ ޢަޒާބު ނިކަން ގެނެސްދެއްވަ ބައްލަވާށޭ. މަގުފޭރުމަކީ އިސްލާމް ދީނުގާ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފަވާ ކުށެއް. ވަރަށް އަދަބު ބޮޑު ކުށެއް. ކީރިތި ޤުރުއާންގެ މާއިދާ ސޫރަތުގެ 33 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. ﷲއާ އެކަލާނގެ ރަސޫލާޔާ ހަނގުރާމަކޮށް އުޅޭ މީހުންނާ ބިމުގާ ފަސާދަ ކުރުމަށް މަސައްކަތްކޮށް އުޅޭ މީހުންގެ ޖަޒާއެއްކަމުގާ ވާކަން ކަށަވަރީ އެއުރެން މެރުމޭ. ނުވަތަ ޞަލީބަށް އެރުވުމޭ. ނުވަތަ ތަފާތުކޮށް އެއުރެންގެ އަތްފައި ބުރިކުރުމޭ. އެބަހީ ކަނާތާ ވާތުފައި ނުވަތަ ވާތާ ކަނާތުފައި ބުރިކުރުމޭ. ނުވަތަ ރަށުން ފޮނުވާލުމޭ. އެއީ އެއުރެންނަށް ދުނިޔޭގާ ހުރި ނިކަމެތި ކަމެކޭ. އަދި އާޚިރަތުގާ އެއުރެންނަށް ބޮޑުވެގެންވާ ޢަޒާބު ހުއްޓޭ. ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މާއިދާ ސޫރަތުގެ 33 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި ވަނީ މަގުފޭރޭ މީހުންގެ އަދަބު. މި އަދަބުގެ ބޮޑުކަމަށް ވިސްނާލުމުން މަގުފޭރުމުގެ ނުބައިކަމާ ނުރައްކާތެރިކަން ދޭހަވޭ. އުއްމުލް މުއުމިނީނަ އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެން ވާ ގޮތުގަ، ސަދޫމްގެ މީސްތަކުން ކުރިން ދެންނެވި ފާޙިޝް ކަންތައްތަކުގެ އިތުރަށް އެހެން މުޑުދާރު ޢަމަލުތައް ވެސް ކުރަމުން ގެންދިޔަ. ޢާއިޝަތުގެފާނު ވިދާޅުވާ ގޮތުގަ، އެބައިމީހުން އެބައިމީހުންގެ މަޖިލިސްތަކުގާ ތިބެގެން ބާރަށް ވައިބޭރުކުރުމާ ގަދަ އަޑުން ހީ އުޅޭ. އަދި އެކަންތައްތަކުގާ އެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަކޮށް އުޅޭ. ސަދޫމްގެ މީސްތަކުންގެ މިދެންނެވި ފާޙިޝް ޢަމަލުތައް ޙައްދު ފަހަނައަޅާ ދިޔުމުން މާތް ﷲ އިރާދަކުރެއްވީ އެބައިމީހުންނަށް ތެދުމަގު ދެއްކެވުމަށް. އެބައިމީހުން ކުރަމުން ގެންދާ ޢަމަލުތަކަކީ ފާޙިޝް ޢަމަލުތަކެއްކަން ބަޔާންކޮށްދެއްވުމަށް. މިކަންތައްތައް ބަޔާންކޮށްދެއްވުމަށްޓަކާ އެބައިމީހުންގެ ގާތަށް ފޮނުއްވީ ލޫޠު ޢަލައިހިއްސަލާމް. ލޫޠު ޢަލައިހިއްސަލާމް ސަދޫމްގެ މީސްތަކުންގެ ގާތަށް ނަބީކަމާގެން ވަޑައިގަތުމަށްފަހު، އެބައިމީހުންނަށް އެންމެ ފުރަތަމަ ގޮވާލެއްވީ އެއްކައުވަންތަ އިލާހަށް އީމާންވުމަށް. އެ އިލާހާ އެހެން އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރުމަށް. އެއަށްފަހު އެބައިމީހުން ކުރަމުން ގެންދިޔަ ޙަރާމް ކަންތައްތަކާ، ފާޙިޝް މުންކަރާތްތަކާ، ހަޑިހުތުރު ޢަމަލުތަކުން އެއްކިބާވުމަށް ގޮވާލެއްވި. މި ވާހަކަތައް ބަޔާންކުރައްވާ ކީރިތި ޤުރުއާންގެ އަޢުރާފް ސޫރަތުގެ 80 ވަނަ އާޔަތާ 81 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. އަދި ލޫޠުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ. ތިޔަބައިމީހުންގެ ކުރިން ޢާލަމްތަކުގެ ތެރެއިން އެކަކުވެސް ކޮށްފާނުވާ ފާޙިޝް ޢަމަލުތައް ތިޔަބައިމީހުން ކުރަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިޔަބައިމީހުން ޝަހުވާނީ ގޮތުން އަންހެނުން ދޫކޮށް ފިރިހެނުންނާ ގާތްވަމުއޭ. އަދި ކިއެއްތަ ތިޔަބައިމީހުންނީ ފާފަކުރުމުގާ ޙައްދު ފަހަނައަޅާފާވާ ބަޔަކީމުއޭ. ލޫޠު ޢަލައިހިއްސަލާމް ސަދޫމްގެ މީސްތަކުންނަށް އެބައިމީހުން ކުރަމުން ގެންދިޔަ ނުބައި ޢަމަލުތައް ހުއްޓާލުމަށް މިންނެއް ފަށުން ނަސޭހަތްތެރިވި. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވުމާ އެކަލާނގެ ޙަޟްރަތަށް ތަޤްވާވެރިވުމަށް އަމުރު ކުރެއްވި. މި ވާހަކައަށް އިޝާރާތްކުރައްވާ ކީރިތި ޤުރުއާންގެ ޝުޢަރާ ސޫރަތުގެ 160 ވަނަ އާޔަތުން ފެށިގެން 166 ވަނަ އާޔަތުގެ ނިޔަލަށް ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުން ރަސޫލުން ދޮގު ކުރޫއޭ. އެއީ އެއުރެންގެ އަޚް ލޫޠުގެފާނު އެއުރެންނަށް ވިދާޅުވި ހިނދުގައޭ. ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރި ނުވަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން އަހުރެންނީ ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުވިފާވާ އަމާނާތްތެރި ރަސޫލަކީމޭ. ފަހެ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ތިޔަބައިމީހުން އަހުރެންނަށް ކިޔަމަންތެރިވާށޭ. އަދި އަހުރެން އެ ރަސޫލުކަން އިއްވުމަކަށް ތިޔަބައިމީހުންގެ ކިބައިން އުޖޫރަޔަކަށް ނޭދެމޭ. ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން މެނުވީ އަހުރެންނަށް ސަވާބު ދެއްވުމެއް ނުވޭ. ޚަލްޤުތަކުންގެ ތެރެއިން ފިރިހެނުންނާ ތިޔަބައިމީހުން ގާތްވަނީ ހެއްޔޭ؟ ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ހައްދަވާ ޙަލާލު ކުރައްވާފާވާ އަނބިން ދޫކުރަނީ ހެއްޔޭ؟ އަދި ކިއެއްތަ ތިޔަބައިމީހުންނީ ނުބައި ކަންތައްތަކުގާ ޙައްދު ފަހަނައަޅާދާ ބަޔަކީމުއޭ. ލޫޠު ޢަލައިހިއްސަލާމް ރެޔާ ދުވާލު ސަދޫމްގެ މީސްތަކުންނަށް ދީނަށް ގޮވާލެއްވުމުގެ މަސައްކަތްޕުޅު ކުރެއްވި. އެއްވެސް ފޫހިފުޅުކަމެއް ނެތި ދީނުގެ ދަޢުވަތު ކުރިއަށް ގެންދެވި. ނަމަވެސް، ލޫޠު ޢަލައިހިއްސަލާމްގެ ބަލާޣާތްތެރި ދޫފުޅުން ޤައުމުގެ މީސްތަކުންނަށް ދެއްވި ނަސޭހަތަށް އެބައިމީހުން ވަރަށް ވަރުގަދައަށް އިންކާރު ކުރި. ދުނިޔޭގެ އަރާމާ ޒީނަތުގާ އެބައިމީހުން ހައްޔަރުވެފާވާލެއް ބޮޑުކަމުން، އެބައިމީހުންނަކަށް ލޫޠު ޢަލައިހިއްސަލާމްގެ ދީނީ ދަޢުވަތު މުހިއްމެއް ނުވި. އެބައިމީހުންނަށް މުހިއްމުވީ، އެބައިމީހުން ކުރަމުން ގެންދިޔަ ފާފަތަކުން ލިބެމުންދިޔަ ވަގުތީ ލައްޒަތު. ލޫޠު ޢަލައިހިއްސަލާމްގެ ހެޔޮ ބަސްފުޅުތަކާ، ސަދޫމްގެ މީސްތަކުން ކުރަމުން ގެންދިޔަ ނުބައި ފާޙިޝް ޢަމަލުތަކަށް އެކަލޭގެފާނު ފާޅުގާ ނުރުހުން ފާޅުކުރަން ފެށުމުން އެބައިމީހުން ބޭނުންވީ އެކަލޭގެފާނު އެ ޤައުމުން ބޭރުކޮށްލުމަށް. މިކަމަށް އިޝާރާތްކުރައްވާ އަޢުރާފް ސޫރަތުގެ 82 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. އެކަލޭގެފާނުގެ އެބަހީ ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންގެ ޖަވާބު ކަމުގާވީ އެއުރެންގެ މި ބުނުން ނޫނީ ނުވެތޭ. ތިޔަބައިމީހުންގެ ރަށުން އެއުރެން އެބަހީ ލޫޠުގެފާނާ އެކަލޭގެފާނަށް އީމާންވެގެން ތިބި މީހުން ބޭރުކޮށްލާށޭ. ހަމަކަށަވަރުން އެއުރެންނަކީ ޠާހިރުވެގަންނަ ބައެކޭ. މި އާޔަތް ތަފްސީރު ކުރައްވަމުން ސައްޔިދު އަބުލް އަޢުލާ މައުދޫދީ ވިދާޅުވެފާވޭ، ސަދޫމްގެ މީސްތަކުން ހަމައެކަނި ފަސާދަކޮށް ފާފަކުރުމުގާ ހައްދު ފަހަނައަޅާ ދިޔައީކީ ނޫނޭ. ރަނގަޅު ޞާލިޙު ހެޔޮލަފާ މީހުން އެބައިމީހުންގެ ގާތުގާ ތިބުމުން އެކަންވެސް އެބައިމީހުންނަށް ވީ ތަޙައްމަލް ކުރަން އުނދަގޫ ކަމަކަށޭ. އެބައިމީހުންގެ އަދަބު އަޚްލާޤު ދަށްވެފާވާކަމުގެ ނަތީޖާއަކީ، އެބައިމީހުންގެ ތެރޭގާ ރަނގަޅު ގޮތް ފަތުރަން އުޅޭ އެއްވެސް ބަޔަކަށް އެބައިމީހުންގެ ތެރެއަކު ފުރުޞަތެއް ނެތްކަމޭ. ރީތި އަޚްލާޤެއް ކުނޑި ފުކެއްގެ މިންވަރުވެސް އެބައިމީހުންނަށް ވީ ބޮޑު ތުރާލަކަށޭ. އެބައިމީހުން ބޭނުންވީ މުޖުތަމަޢުގެ އެންމެހާ މީސްތަކުން އެބައިމީހުން ކުރަމުން ގެންދިޔަ ފާޙިޝް ކަންތައްތަކުގާ ބައިވެރިވުމަށޭ. ލޫޠު ޢަލައިހިއްސަލާމް ވަރަށް ގިނަ މުއްދަތެއް ވަންދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަ ދީނަށް ދަޢުވަތު ދެމުގާ ދެމިހުންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި އެންމެހާ ފާފަތަކުން ދުރުހެލުމަށް އަމުރު ކުރައްވަމުން ގެންދެވި. ނަމަވެސް އެކަލޭގެފާނުގެ ދަޢުވަތަށް ސަދޫމްގެ އެންމެހާ މީސްތަކުން ކަހަލަ ގޮތަކަށް ކާފިރުވި. އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނުގެ ބަސްފުޅު ގަބޫލު ކުރައްވަމުން ގެންދެވީ އިނގިލިތަކުން ގުނާލެވޭހާ މަދު އަދަދެއްގެ ބައެއް. ދުވަހެއް ދުވަހަކަށް ސަދޫމްގެ މީސްތަކުންގެ ބޯހަރުކަން ދިޔައީ އިތުރު ކުރަމުން. އިންސާނީ ކަރާމާތާ ޝަރާފާތާ ދެކޮޅު ޢަމަލުތައް އިތުރު ކުރަމުން. ލޫޠު ޢަލައިހިއްސަލާމަށް ތަފާތު ގޮތްގޮތުން ދުއްތުރާކޮށް އެކަލޭގެފާނަށް އަނިޔާ ދެމުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ނުވާ ބަޔަކަށް އެކަލާނގެ ގަދަފަދަ ޢަޒާބު ދެއްވާނެ ކަމުގެ ބިރުވެރި އިންޒާރު ލޫޠު ޢަލައިހިއްސަލާމް އެބައިމީހުންނަށް ދެއްވި. ކުރިން ޢަޒާބު ދެއްވާ ހަލާކު ކުރެއްވި އުއްމަތްތަކުގެ މީސްތަކުން ފަދައިން ސަދޫމްގެ މީސްތަކުންގެވެސް ޖަވާބު އައީ ދާދި އެއްގޮތަކަށް. އެބައިމީހުން ލޫޠު ޢަލައިހިއްސަލާމަށް ދެންނެވީ، އެކަލޭގެފާނު އެބައިމީހުންނަށް އިންޒާރު ކުރައްވަމުން ގެންދަވާ ޢަޒާބު އަވަހަށް އެބައިމީހުންނަށް ގެނެސްދެއްވުމަށް. މިބައިމީހުންގެ މިވާހަކައަށް އިޝާރަތް ކުރައްވާ ސޫރަތުލް ޢަންކަބޫތުގެ 29 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. ފަހެ އެކަލޭގެފާނު އެބަހީ ލޫޠުގެފާނުގެ ގައުމުގެ މީހުންގެ ޖަވާބު ކަމުގާ އެއުރެންގެ މި ބުނުން ނޫނީ ނުވެތެ. ކަލޭގެފާނު ތެދުވެރިންގެ ތެރެއިން ވަނީ ނަމަ، ތިމަންމެންނަށް ތިޔަ ވިދާޅުވާ ﷲ ގެ ޢަޒާބު ނިކަން ގެނެސްދެއްވަ ބައްލަވާށޭ. ސަދޫމްގެ މީސްތަކުންގެ ނުބައިކަން މިދެންނެވި ފަދައިން އޭގެ އިންތައް ފަހަނައަޅާ ދިޔުމުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވީ އެބައިމީހުންނަށް ވަރުގަދަ ޢަޒާބެއް ފޮނުއްވުމަށް. ފަހު ތިބީންނަށް ޢިބްރަތަކަށް ވާފަދަ ޢަޒާބެއް ފޮނުއްވާ އެ ގައުމުގެ އެންމެހާ މުޖްރިމުން ހަލާކު ކުރެއްވުމަށް. މަލާއިކަތް ބޭކަލުން ފޮނުއްވުން. މިދެންނެވި މަޤްޞަދުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޚާއްޞަ މަލާއިކަތް ބޭކަލުންގެ ޖަމާޢަތެއް ދުނިޔޭގެ ބިމަށް ފޮނުއްވި. ރީތި ޒުވާން ފިރިހެނުންތަކެއްގެ ސިފަ ޖައްސަވާފަ. އެ މަލާއިކަތް ބޭކަލުން އެންމެ ފުރަތަމަ ވަޑައިގެންނެވީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަރިހަށް. މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ގެކޮޅަށް ވަޑައިގެން ސަލާމް ގޮވާލެއްވި. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެބޭކަލުންގެ ސަލާމަށް ޖަވާބު ދެއްވި. އިންސާނުންގެ ސިފާގަ އެބޭކަލުން ވަޑައިގެންނެވުމުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ހީފުޅު ކުރެއްވީ އެއީ އިންސާނުންގެ ބައެއްކަމަށް، ދަތުރުވެރިންތަކެއްކަމަށް. އެހެންކަމުން އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އާދަފުޅުގެ މަތިން އެބޭކަލުންނަށް މެހެމާންދާރީ އަދާކުރެއްވުމަށް އަވަސްވެވަޑައިގެންނެވި. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެބޭކަލުންނަށް ފަރިއްކޮޅު ތައްޔާރު ކުރެއްވުމުގެ މަސައްކަތްޕުޅު ފެއްޓެވި. ޅަ ގެރިއެއް ކަތިލައްވާ އޭގެ މަސް ފިއްސެވި. އެއަށްފަހު ފަރިއްކޮޅު ދޮލަނގު ތައްޔާރު ކުރައްވައިގެން ވަޑައިގެންނެވި. އޭރު އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އެއީ މަލާއިކަތް ބޭކަލުން ކަމެއް އެނގިވަޑައިގެންފައެއް ނެތް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެބޭކަލުންނަށް ފަރިއްކޮޅު އެރުވުމުން އެބޭކަލުންގެ ފަރާތްޕުޅުން ފަރިއްކޮޅަށް ޝައުގުވެރިކަމެއް ނުފެނުނު. މި މަންޒަރު ފެނުމުން އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގާ ބިރުވެރިކަން އުފެދުނު. ދެން އެބޭކަލުން ވިދާޅުވި، ތިމަން ބޭކަލުންނީ މަލާއިކަތް ބޭކަލުންނޭ. ތިމަން ބޭކަލުން ވަޑައިގެންނެވީ ލޫޠު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީސްތަކުންގެ ތެރެއިން ކާފިރުވި މީހުން ހަލާކު ކުރެއްވުމަށްޓަކައޭ. މި ވާހަކައަށް އިޝާރަތް ކުރައްވާ ހޫދު ސޫރަތުގެ 69 ވަނަ އާޔަތާ 70 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. އަދި ހަމަކަށަވަރުން އުފާވެރިކަމުގެ ޚަބަރާގެން ތިމަން ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލުން، އެބަހީ މަލާއިކަތުން، އިބްރާހީމްގެފާނުގެ އަރިހަށް ވަޑައިގަތޭ. އެބޭކަލުން ދެންނެވޫއޭ، ސަލާމޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ސަލާމޭ. ދެން ފިހެފާވާ ޅަ ގެރިއެއް ގެންނެވުމުގާ އެކަލޭގެފާނު ލަސްވެވަޑައެއް ނުގަންނަވަތޭ. ފަހެ އެބޭކަލުންގެ އަތްޕުޅުތައް އެ ފަރިއްކޮޅާ ހަމަޔަށް ނުދާތީ ދެކެވަޑައިގެން އެބޭކަލުންނާމެދު އިންކާރު ކުރެއްވިއޭ. އަދި އެބޭކަލުންނާމެދު ހިތްޕުޅުގާ ބިރުވެރިކަމެއް އުފެދުނޭ. އެބޭކަލުން ދެންނެވިއޭ، ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑާ ނުގަންނަވާށޭ. ހަމަކަށަވަރުން ތިމަންމެން ފޮނުއްވުނީ ލޫޠުގެފާނުގެ ގައުމަށޭ. ހިޖުރު ސޫރަތުގެ 57 ވަނަ އާޔަތުން ފެށިގެން 60 ވަނަ އާޔަތުގެ ނިޔަލަށް މިވާހަކަ ބަޔާން ކުރައްވާފަވަނީ މިދަންނަވާ ޢިބާރާތުން. އެކަލޭގެފާނު ވިދާޅުވިއޭ، އޭ ފޮނުވިފާވާ މަލާއިކަތުންނޭވެ! ފަހެ ތިޔަ ބޭކަލުން ފޮނުއްވީ ކޮން ކަމަކާތޯއޭ؟ އެބޭކަލުން ދެންނެވިއޭ، ހަމަކަށަވަރުން ތިމަންމެން ފޮނުއްވާފަވަނީ ކުށްވެރި ގައުމެއްގެ މީހުންގެ ގާތަށޭ. ލޫޠުގެފާނުގެ އަހުލުވެރިން މެނުވީއޭ. ހަމަކަށަވަރުން ތިމަންމެން އެ ހުރިހާ އެންމެން ސަލާމަތްކުރާ ހުށީމޭ. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން މެނުވީއޭ. ތިމަންމެން މިންވަރު ކޮށްފާވަނީ ހަމަކަށަވަރުން އެކަނބުލޭގެއަކީ ޢަޒާބުގެ ތެރެއަށް ދޫކޮށްފާވާ މީހުންގެ ތެރެއިން ވާ މީހެއްކަމުގައޭ. ލޫޠު ޢަލައިހިއްސަލާމްގެ ގައުމު ހަލާކުކުރެއްވުމަށް ވަޑާގެންނެވިކަމުގާ ބަޔާންކުރެވިފާވަނީ ތިން މަލާއިކަތް ބޭކަލުން. އެއީ ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ، އިސްރާފީލްގެފާނު. އެބޭކަލުން ވަޑާގެންނެވީ އިންސާނީ ލޯތައް މަދުން ނޫނީ ނުދެކޭ ފަދަ ރީތި ފިރިހެނުންތަކެއްގެ ސިފާގަ. މަލާއިކަތް ބޭކަލުން ލޫޠު ޢަލައިހިއްސަލާމްގެ ގައުމުގެ މީސްތަކުން ހަލާކު ކުރައްވާ ނެތި ކުރައްވާނެ ކަމުގެ ޚަބަރު ދެއްވުމުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ވަރަށް ކަންބޮޑުވެ ވަޑާގެންނެވި. އެކަމާ ގުޅޭގޮތުން ސުވާލު ކުރައްވަން ފެއްޓެވި. މިކަމަށް އިޝާރަތް ކުރައްވާ ހޫދު ސޫރަތުގެ 74 ވަނަ އާޔަތުން ފެށިގެން 76 ވަނަ އާޔަތުގެ ނިޔަލަށް މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. ފަހެ އިބްރާހީމްގެފާނުގެ ކިބަފުޅުން ބިރުފުޅު ފިލާ ގޮސް، އެކަލޭގެފާނަށް އުފާވެރި ޚަބަރު އައި ހިނދު، ލޫޠުގެފާނުގެ ގައުމުގެ މީހުންނާމެދު އެކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ސުވާލު ދަންނަވަން ފެއްޓެވިއޭ. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނަކީ ކޯފާ މަޑު، ދުޢާކުރެއްވުން ގިނަ، ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވެ ތައުބާވެ ވަޑާގަންނަވާ ބޭކަލެކޭ. އޭ އިބްރާހީމްގެފާނޭ، ތިޔަ ކަންތައް، އެބަހީ ލޫޠުގެފާނުގެ ގައުމުގެ މީހުންނާމެދު ދެންނެވުން ދޫކޮށްލައްވާށޭ. އެހެނީ ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަމުރުފުޅު އަތުވެއްޖެ. އަދި ހަމަކަށަވަރުން އަނބުރާ ރައްދު ނުކުރައްވާނެ ޢަޒާބެއް އެއުރެންގެ ގާތަށް އަންނާނެތެ. އަލް ބިދާޔާ ވަން ނިހާޔާގަ އިބްނު ކަސީރު ލިޔުއްވާފަވޭ، މުޙައްމަދު ބިން އިސްޙާޤު ވިދާޅުވެފާވޭ، އިބްރާހީމް ޢަލައިހިއްސަލާމް މަލާއިކަތް ބޭކަލުންނަށް ދެންނެވިއޭ، ސަދޫމްގާ 300 މުއުމިނުން ވަނިކޮށް، ތިޔަ ބޭކަލުން އެރަށް ހަލާކު ކުރައްވާނަންތޯއޭ؟ މަލާއިކަތް ބޭކަލުން ވިދާޅުވިއޭ، ނޫނެކޭ، ހަލާކެއް ނުކުރައްވާނަމޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ދެންނެވިއޭ، އެރަށުގާ 40 މުއުމިނުން ވަނިކޮށް، ތިޔަ ބޭކަލުން އެރަށް ހަލާކު ކުރައްވާނުތޯއޭ؟ އެބޭކަލުން ވިދާޅުވިއޭ، ހަލާކެއް ނުކުރައްވާނަމޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެބޭކަލުންނަށް ދެންނެވިއޭ، އެރަށުގާ 14 މުއުމިނުން ވަނިކޮށް، ތިޔަ ބޭކަލުން އެރަށް ހަލާކު ކުރައްވާނުތޯއޭ؟ އެބޭކަލުން ވިދާޅުވިއޭ، ހަލާކެއް ނުކުރައްވާނަމޭ. ދެން މަލާއިކަތް ބޭކަލުން އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަރިހުން ނުކުމެވަޑާގެން، ލޫޠު ޢަލައިހިއްސަލާމް ހުންނެވި ގައުމު ކަމުގާވާ ސަދޫމަށް މިސްރާބު ޖެއްސެވި. ޤަތާދާ ވިދާޅުވެފާވޭ، ލޫޠު ޢަލައިހިއްސަލާމްގެ އަރިހަށް މަލާއިކަތް ބޭކަލުން ވަޑާގެންނެވިއިރު، އެކަލޭގެފާނު ހުންނެވީ އެކަލޭގެފާނުގެ ބިމެއްގާ މަސައްކަތްޕުޅު ކުރެއްވުމަށޭ. އެބޭކަލުންނަކީ ދަތުރުވެރިންތަކެއް ކަމަށް ހިއްތަވާ، އެބޭކަލުން އެރަށް ނޫން އެހެން ރަށަކަށް ވަޑާގެންނެވުމަށް ލޫޠު ޢަލައިހިއްސަލާމް އިރުޝާދު ދެއްވިއޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިޔަ ބޭކަލުން މިރަށަށް ނުވަންނާށޭ. މިރަށުގެ އަހުލުވެރިންނަށްވުރެ ނުބައިކަން ބޮޑު ބަޔަކު ތިމަން ކަލޭގެފާނު ދެކެވަޑައެއް ނުގަންނަވަމޭ. މިހެން ވިދާޅުވުމަށްފަހު ތަންކޮޅަކަށް ވަޑާގެންނެވުމަށްފަހު އަނެއްކާވެސް އެހެން ވިދާޅުވަމުން ގެންދެވި. އެކަލޭގެފާނު އެބޭކަލުންގެ އަރިހުގާ ހަތަރު ފަހަރު މިގޮތަށް ވިދާޅުވި. ހަގީގަތުގަ މަލާއިކަތް ބޭކަލުން ތިއްބެވީ އެކަލޭގެފާނުގެ މި ބަސްފުޅުގެ އިންތިޒާރުގަ. އެހެނީ ސަދޫމްގެ މީހުންނަކީ ނުބައި ބައެއްކަމަށް އެކަލޭގެފާނު ހަތަރު ފަހަރު ވިދާޅުވުމުގެ ކުރިން އެބައިމީހުން ހަލާކު ނުކުރެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް ވަނީ އަމުރު ކުރައްވާފަ. ލޫޠު ޢަލައިހިއްސަލާމަށް މަލާއިކަތް ބޭކަލުން ފެނިވަޑައިގެންނެވުމުން ކަންތައް ވީގޮތް ބަޔާންކުރައްވާ ކީރިތި ޤުރުއާންގެ ހޫދު ސޫރަތުގެ 77 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. އަދި ތިމަން ރަސްކަލާނގެ ރަސޫލުން، އެބަހީ މަލާއިކަތުން ލޫޠުގެފާނުގެ އަރިހަށް ވަޑައިގެން ހިނދު ގައުމުގެ މީހުންގެ ފާސިދުކަމުގެ ސަބަބުން އެބޭކަލުންނަށް ދެރަގޮތެއް ވެދާނެތީ، އެބޭކަލުންނާމެދު ދެރަފުޅުވެ ހިތާމަ ކުރެއްވިއޭ. އެބޭކަލުންނާމެދު ހިތްޕުޅު ދަތިވިއޭ. އަދި ވިދާޅުވިއޭ، މިއީ ހިތާމަވެރި ދުވަހެކޭ. ކުރިން ބަޔާންކުރެވުނު ރިވާޔަތުގެ އިތުރުން އެހެން ރިވާޔަތެއްވެސް އިބްނު ކަސީރު ބަޔާންކުރައްވާފަވޭ. އައްސުއްދީ ވިދާޅުވެފާވޭ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަރިހުން މަލާއިކަތް ބޭކަލުން ނުކުމެވަޑައިގެން ލޫޠު ޢަލައިހިއްސަލާމްގެ ގައުމަށް ވަޑައިގެންނެވީ ދުވާލުގެ މެންދުރު ވަގުތުއޭ. އެބޭކަލުން ސަދޫމްގެ ކޯރާ ހިސާބަށް ވަޑައިގެންނެވިތަނާ، ލޫޠު ޢަލައިހިއްސަލާމްގެ ދަރިކަނބަލުން ކޯރުގެ އައްސޭރީގަ ފެން ނެންގެވުމަށް ހުންނެވި މަންޒަރު ދެކެވަޑައިގެންނެވިއޭ. މަލާއިކަތް ބޭކަލުން ވިދާޅުވިއޭ، އޭ އަންހެން ކުއްޖާއޭ! މިހިސާބުގަ މީހުން ދިރިއުޅޭ ގެއެއް ހުރޭ ހެއްޔޭ؟ އެކަމަނާ ދެންނެވީ، އާނއެކޭ. އަޅުގަނޑު އެނބުރި އަންނަންދެން ތިޔަ ބޭކަލުން މިތާނގާ މަޑުކުރައްވާށޭ. އަޅުގަނޑު އެނބުރި އައުމުގެ ކުރިން ރަށުތެރެއަށް ވަދެވަޑައި ނުގަންނަވާށޭ. ދެން އެކަމަނާ ބައްޕާފުޅު ލޫޠު ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގެން ދެންނެވިއޭ، ބައްޕާފުޅާއޭ! ސަހަރުގެ ދޮރާށި ކައިރީގާ އައިސް ތިބި ޒުވާނުންކޮޅެއް ބައްޕާފުޅު އެބަ ހޯއްދަވައޭ. އެޔަށްވުރެ ރީތި ބަޔަކު ދުވަހަކުވެސް އަޅުގަނޑު ނުދެކެމޭ. ގައުމުގެ މީސްތަކުން އެ ޒުވާނުންތައް އަތުލައިގަނެ، މުޑުދާރު ޢަމަލުތައް ކުރުމަށް ދޫކޮށް ނުލައްވައްޗޭ. އޭރު ސަދޫމްގެ މީސްތަކުން ވަނީ ލޫޠު ޢަލައިހިއްސަލާމް އެއްވެސް މީހަކަށް މެހެމާންދާރީ އަދާކުރެއްވުން މަނާކޮށްފައޭ. ނަމަވެސް އެކަލޭގެފާނު ވަޑައިގެން މަލާއިކަތް ބޭކަލުން ގެކޮޅަށް ގެންދެވިއޭ. އެބޭކަލުން އެ ގެކޮޅުގާ ތިއްބެވިކަން އެ ގެކޮޅުގެ އަހުލުވެރިންނަށް ނޫނީ އެހެން ބަޔަކަށް ނޭނގޭ. އެބޭކަލުން އެ ގެކޮޅުގާ ތިއްބަވަނިކޮށް، ލޫޠު ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން ގެއިން ބޭރަށް ވަޑައިގެން ގައުމުގެ މީހުންގެ ގާތުގާ ބުންޏޭ، ލޫޠު ޢަލައިހިއްސަލާމްގެ އަރިހުގާ ޒުވާން ފިރިހެނުންތަކެއް އެބަ ތިއްބޭ. އެފަދަ ރީތި ފިރިހެނުންތަކެއް އަހަރެން ދުވަހަކުވެސް ނުދެކެމޭ. ދެން އެބައިމީހުން އައިސް ލޫޠުގެފާނުގެ ގެކޮޅު ވަށާލިއޭ. އިމާމް އިބްނު ޖަރީރު ޠަބަރީ ރިވާކުރައްވާފަވޭ، މަލާއިކަތް ބޭކަލުން ލޫޠު ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގެންނެވި ހިނދު، ގައުމުގެ މީސްތަކުންގެ ފާސިދުކަމުގެ ސަބަބުން އެބޭކަލުންނަށް ދެރަގޮތެއް ވެދާނެތީ އެކަލޭގެފާނު ވަރަށް ބޮޑަށް ކަންބޮޑުވެވަޑައިގެންނެވިއޭ. ލޫޠު ޢަލައިހިއްސަލާމް ވިދާޅުވިއޭ، މިއީ ވަރަށް ހިތާމަވެރި ދުވަހެކޭ. ލޫޠު ޢަލައިހިއްސަލާމްގެ ގެކޮޅުގާ ބުރުސޫރަ ރިވެތި ޒުވާން ފިރިހެން ކުދިން ތިބި ޚަބަރު ލިބުމުން، އެކަލޭގެފާނުގެ ގައުމުގެ މީސްތަކުން އެ ގެކޮޅަށް އަވަސް އަވަހަށް ދިޔައޭ. އެބައިމީހުން އެކަލޭގެފާނުގެ ގެކޮޅު ވަށާލުމުން، އެބައިމީހުންނާ މުޚާޠަބް ކުރައްވާ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އޭ އަހަރެންގެ ގައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުންގެ ތެރޭގާ ހަމަހޭވަރިކަން ވާ މީހަކުވެސް ނެތީ ހެއްޔޭ؟ އަހަރެންގެ އަންހެން ދަރިންނާ ތިޔަބައިމީހުން ޝަރުޢީ ގޮތުން ކައިވެނި ކުރާނެ ނަމަ، އެ ކަނބަލުން ތިޔަބައިމީހުންނަށްޓަކާ ޠާހިރުކަން ބޮޑޭ. ފަހެ ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވާށޭ. ލޫޠު ޢަލައިހިއްސަލާމް މިހެން ވިދާޅުވުމުން އެބައިމީހުން ދެންނެވިއޭ، ހަމަކަށަވަރުން ކަލޭގެފާނުގެ އަންހެން ދަރިންގެ ކިބައިން ތިމަންމެންނަކަށް އެއްވެސް ބޭނުމެއް ނުވާކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ. ތިމަންމެން އެދޭ ކަންތައް ކަލޭގެފާނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ލޫޠުގެފާނު ވިދާޅުވިއޭ، ތިޔަބައިމީހުންނާމެދު ތިމަންކަލޭގެފާނަށް ބާރެއް ލިބިވަޑައިގެންފާ ވާނަމޭ. އެހިނދު މަލާއިކަތް ބޭކަލުން ވިދާޅުވި، އޭ ލޫޠު ޢަލައިހިއްސަލާމްއޭ! ހަމަކަށަވަރުން ތިމަންމެންނީ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ފޮނުއްވި މަލާއިކަތް ބޭކަލުންނޭ. ކަލޭގެފާނާ ހަމަޔަށް އެއުރެންނަކަށް ވާސިލެއް ނުވެވޭނެ. ރޭގަނޑުން ބައެއްގާ ކަލޭގެފާނު ކަލޭގެފާނުގެ އަހުލުވެރިންނާއެކު މިރަށުން ނުކުމެވަޑައިގަންނަވާށޭ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އެނބުރި ފަސް ނުބަލާށޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ކަމަށް އަބޫ ހުރައިރަތުގެފާނު ރިވާ ކުރައްވާފަވޭ. މާތް ނަބިއްޔާ ޙަދީޘް ކުރެއްވި، މާތް ﷲ ލޫޠު ޢަލައިހިއްސަލާމަށް ރަޙްމަތް ލައްވާށޭ. އެކަލޭގެފާނު ބާރުގަދަ ފަރާތަކުން އެހީތެރިކަން ލިބުމަށް އެދިވަޑައިގެންނެވިއޭ. އެއަށްފަހު މާތް ރަސޫލާ ޙަދީޘް ކުރެއްވި، ލޫޠު ޢަލައިހިއްސަލާމަށްފަހު މާތް ﷲ ފޮނުއްވެވި ހުރިހާ ނަބީ ބޭކަލުން ފޮނުއްވީ އެގައުމެއްގެ އެންމެ ބާރުގަދަ ނުފޫޒުގަދަ ޚާންދާނަކުންނޭ. ސަދޫމްގާ ލޫޠު ޢަލައިހިއްސަލާމްގެ ތިމާގެފުޅު އެއްވެސް ބޭފުޅަކު ނޫޅުއްވާ. ލޫޠުގެފާނާ އިބްރާހީމްގެފާނަކީ ޢިރާޤުގެ ދެ ބޭފުޅުން. ސަދޫމަކީ ޝާމް ކަރައިގެ ރަށެއް. އެހެންކަމުން އެކަލޭގެފާނަށް ރައްކާތެރިކަމާ ޙިމާޔަތް ދެއްވަން އެއްވެސް ތިމާގެފުޅު މީހަކު ނެތް. މަލާއިކަތުން ޒުވާން ފިރިހެނުންގެ ސޫރާގަ ވަޑައިގެންނެވުމުން އެކަލޭގެފާނު ތިޔަބައިމީހުންނާމެދު ތިމަންކަލޭގެފާނަށް ބާރެއް ލިބިވަޑައިގެންފަ ވާނެ ނަމައޭ މިހެން ވިދާޅުވީ އެހެންވެގެން ކަމަށް އިބްނު ޙަޖަރު ލިޔުއްވާ. ޢަޒާބު ފޮނުއްވުން. ކުރިންވެސް ދެންނެވިފާ ވާނޭ ފަދައިން، މަލާއިކަތް ބޭކަލުން ޒުވާން އިންސާނުންގެ ސިފާގަ ލޫޠު ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގަތުމުން، އެ މަލާއިކަތް ބޭކަލުންނާއެކު ފާޙިޝް ޢަމަލު ކުރުމަށް އެބައިމީހުން އުޅެގަތް. އެހިނދު މާތް ﷲ އެބައިމީހުންގެ ލޯތައް ކަނުކުރެއްވި. އެބައިމީހުންގެ މައްޗަށް އެރޭގެ ފަތިސް ވަގުތުގާ ވަރުގަދަ ޢަޒާބު ފޮނުއްވި. އެބައިމީހުންނަށް ދެއްވި ޢަޒާބުގެ ވާހަކަ ހޫދު ސޫރަތުގަ ބަޔާން ކުރައްވާފަވަނީ މިދަންނަވާ ފަދައިން. ދެންފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު އެރަށުގެ މައްޗަށް އޮތް ފުށް ދަށަށް ޖެއްސެވީމޭ. އަދި އަލިފާނުން ދޮންކުރައްވާފާވާ މަށީގެ ހިލައިން ތިމަން ރަސްކަލާނގެ އެރަށަށް ވާރޭ ވެއްސެވީމޭ. މަޝްހޫރު ތަފްސީރު ޢިލްމުވެރިއެއް ކަމުގާވާ މުޖާހިދު ބިން ޖަބަރު ވިދާޅުވެފާވޭ. ލޫޠު ޢަލައިހިއްސަލާމްގެ ގައުމުގެ މީސްތަކުންގެ ސަހަރާ، އެ ސަހަރާ ގުޅިފާވާ އެހެން ރަށްތައް ބިމުގެ އަޑިން ފެށިގެން ޖިބްރީލް ޢަލައިހިއްސަލާމް ނެންގެވިއޭ. އެ ރަށްތަކުގާވާ މީހުންނާ ޖަނަވާރުތަކާ އެ ހުރިހާ އެއްޗަކާއެކު ޖިބްރީލް ޢަލައިހިއްސަލާމް މައްޗަށް އުފުއްލަވާލެއްވުމުން، ރަށްތަކުގާވާ ހާތައް ގޮވާ އަޑާ ކުއްތާތަކުގެ ވައްވައްޖެހުމުގެ އަޑު އުޑުގެ އަހުލުވެރިންނަށް އިވިގެން ދިޔައޭ. ދެން އެއަށްފަހު އެ ރަށްތައް ބަންޑުން ޖައްސަވާލެއްވިއޭ. ސަދޫމްގެ މީސްތަކުން ހަލާކުކުރެއްވި ވާހަކަ ހިޖުރު ސޫރަތުގެ 73 ވަނަ އާޔަތުން ފެށިގެން 77 ވަނަ އާޔަތުގެ ނިޔަލަށް ބަޔާން ކުރައްވާފަ ވަނީ މިދަންނަވާ ޢިބާރާތުން. ފަހެ އިރު އެރި ވަގުތުގާ ގަދަ އަޑުފައްގަނޑު އައިސް އެއުރެން ހަލާކު ކުރިއޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އެރަށުގެ މައްޗަށް އޮތް ފުށް ވަތަށް އޮތް ފުށް ކަމުގާ ލެއްވީމޭ. އަދި އަލިފާނުން ދޮންކުރައްވާފާވާ މަށީގެ ހިލައިން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ވާރޭ ވެއްސެވީމޭ. ހަމަކަށަވަރުން އެކަންތަކުގާ ވިސްނާ ފިކުރުކުރާ މީހުންނަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ހަމަކަށަވަރުން އެރަށް ވަނީ ސާބިތުވެ ފެންނަން އޮތް މަގެއްގާކަން ކަށަވަރޭ. ހަމަކަށަވަރުން އެކަމުގާ މުއުމިންތަކުންނަށް ހެއްކެއްވާކަން ކަށަވަރޭ. މިދެންނެވި އާޔަތްތަކުން ދޭހަވާ ގޮތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަދޫމްގެ މީސްތަކުންނަށް ތަފާތު ވައްތަރުގެ ޢަޒާބު ދެއްވި. އެގޮތުން އެބައިމީހުންގެ މައްޗަށް ގަދަފަދަ އަޑުފައްގަނޑެއް ފޮނުއްވުމާ، އަލިފާނުން ދޮންކުރައްވާފައިވާ މަށީގެ ހިލަ ވާރޭ ވެއްސެވުމާ، އެރަށުގެ މަތީގާ އޮތް ފުށް ދަށަށް ޖައްސަވާލެއްވުން ހިމެނޭ. މިކަންތައްތަކުން އެބައިމީހުންނަށް މާތް ﷲ ދެއްވި ޢަޒާބުގެ ގަދަފަދަކަން ހާމަވެގެންދޭ. މުއުމިނުން ސަލާމަތްކުރެއްވުން. މިދެންނެވި ފަދައިން ސަދޫމްގެ މީސްތަކުންނަށް ޢަޒާބު ދެއްވުމުގެ ކުރިން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޫޠު ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ އަހުލުވެރިން ސަލާމަތްކުރެއްވި ނަމަވެސް، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ވީ ހަލާކުކުރެވުނު މީސްތަކުންގެ ތެރެއިން. މި ވާހަކައަށް އިޝާރަތް ކުރައްވާ ސޫރަތުއްޝުޢަރާގެ 170 ވަނަ އާޔަތުން ފެށިގެން 74 ވަނަ އާޔަތުގެ ނިޔަލަށް ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގާވޭ. ފަހެ ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަހުލުވެރި އެންމެން ސަލާމަތްކުރެއްވީމޭ. ޢަޒާބު ލިބުނު މީހުންގެ ތެރޭގާވި މުސްކުޅި އަންހެނަކު މެނުވީއޭ. ދެން ތިމަންރަސްކަލާނގެ އެ ގައުމުގެ މީހުން ހަލާކުކުރެއްވީމޭ. އަދި ތިމަންރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ހިލައިގެ ވާރޭ ވެއްސެވީމޭ. ފަހެ އިންޒާރު ކުރައްވަވާފައިވާ މީހުންގެ މައްޗަށް ވެހުނު ވާރޭގެ ނުބައިކަމާއި. ހަމަކަށަވަރުން އެކަންތަކުގާ ﷲގެ ކުޅަދުންވަންތަކަމުގެ ހެއްކެއްވާކަން ކަށަވަރޭ. އަދި އެއުރެންކުރެ ގިނަ މީހުން އީމާންވާ ބަޔަކު ކަމުގާ ނުވެތެ. އިމާމް ސުހައިލީއާ ޙަވާލާ ދެއްވާ އިބްނު ކަސީރު އަލް ބިދާޔާ ވަން ނިހާޔާގަ ލިޔުއްވާ ގޮތުގަ ލޫޠު ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންގެ ނަންފުޅަކީ ވާހިލާ. ލޫޠުގެފާނުގެ އަނބިކަނބަލުން ވެވަޑައިގަތީ އެކަލޭގެފާނުގެ ރިސާލަތަށް އިންކާރު ކުރި މީސްތަކުންގެ ތެރެއިން. އެހެންކަމުން އެކަމަނާއަށް ހައްގުވީ ދެ ދުނިޔޭގެ ނިކަމެތިކަމާ ޢަޒާބު. ތަޙްރީމް ސޫރަތުގެ 10 ވަނަ އާޔަތުގަ ލޫޠުގެފާނުގެ އަނބިކަނބަލުންނާ ނޫޙުގެފާނުގެ އަނބިކަނބަލުންގެ ވާހަކަ ބަޔާން ކުރައްވާފަވަނީ މިދަންނަވާ ފަދައިން. ނޫޙުގެފާނުގެ އަނބިކަނބަލުންނާ ލޫޠުގެފާނުގެ އަނބިކަނބަލުންގެ ވާހަކައިން ކާފިރުވި މީހުންނަށް ﷲ މިސާލެއް ޖެއްސެވިއޭ. އެ ދެކަނބަލުން ތިއްބެވީ ތިމަން ރަސްކަލާނގެ ޞާލިޙު އަޅުންގެ ތެރެއިން ދެ އަޅެއްގެ އަމުރުގެ ދަށުގައޭ. ފަހެ އެ ދެބޭކަނބަލުން އެ ދެބޭކަލުންނަށް ހިޔާނާތްތެރިވިއޭ. ފަހެ ﷲގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެ ދެބޭކަނބަލުންނަށްޓަކާ އެ ދެބޭކަލުންނަކަށް ފުއްދައެއް ނުދެވުނޭ. އަދި އެ ދެބޭކަނބަލުންނަށް އަންގަވާނެތެ. ނަރަކަޔަށް ވަންނަ މީހުންނާއެކު ތިޔަ ދެމީހުން ވެސް ނަރަކަޔަށް ވަންނާށޭ. މިދެންނެވި އާޔަތުގައިވާ ޚިޔާނާތޭ އޮތް ބަސްފުޅާމެދު ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާކަމަށް އިބްނު ކަސީރު ލިޔުއްވާ. ނޫޙު ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުންނާ ލޫޠު ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން ޚިޔާނާތްތެރިވީ، އެ ދެ ނަބީ ބޭކަލުންގެ ދީނީ ދަޢުވަތަށް އެ ދެ ބޭކަނބަލުން ފުރަގަސް ދިނުމުންނޭ. ނޫޙު ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން އެކަލޭގެފާނަކީ މޮޔަފުޅުވެފައިވާ ބޭކަލެކޭ ބުނެ ރަށުތެރޭގަ އަޑުއެރުވިއޭ. ނޫޙު ޢަލައިހިއްސަލާމްގެ ރިސާލަތަށް އީމާންވި މީސްތަކުންގެ މަޢުލޫމާތު އެ ގައުމުގެ ކާފިރުންނަށް ބަޔާންކޮށްދިނޭ. ލޫޠު ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން އެކަލޭގެފާނުގެ އަރިހަށް މަލާއިކަތް ބޭކަލުން ރީތި ޒުވާން ފިރިހެން ބޭފުޅުންގެ ސިފާގާ ވަޑައިގަތުމުން އެކަމުގެ ޚަބަރު ރަށުތެރޭގެ މީސްތަކުންނަށް ގެންގޮސްދިނޭ. ކީރިތި ޤުރުއާންގެ އާޔަތްތަކުން ސާބިތުވާ ގޮތުގަ ލޫޠު ޢަލައިހިއްސަލާމްގެ ގައުމުގެ މީސްތަކުންގެ ތެރެއިން އެކަލޭގެފާނަށް ތަބާވީ ވަރަށް މަދު ބައެއް. އެއީވެސް އެކަލޭގެފާނުގެ ގެކޮޅުގެ އަހުލުވެރިން. ޒާރިޔާތު ސޫރަތުގެ 35 ވަނަ އާޔަތާ 36 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގާވޭ. ފަހެ މުއުމިނުންގެ ތެރެއިން އެރަށުގާވާހާ ބަޔަކު ތިމަން ރަސްކަލާނގެ ނެރުއްވީމޭ. ފަހެ އެރަށުގާ މުސްލިމުންގެ އެންމެ ގެއެއްގެ އަހުލުވެރިން މެނުވީ ތިމަން ރަސްކަލާނގެ ދެކެވޮޑިއެއް ނުގަންނަވަމޭ. މި އާޔަތުގެ ތަފްސީރުގަ އިމާމް ޠަބަރީ ބަޔާންކުރައްވާފަވޭ، ސަދޫމްގެ މީސްތަކުންގެ ތެރެއިން ސަލާމަތްކުރެއްވީ ހަމައެކަނި ލޫޠުގެފާނާ އެކަލޭގެފާނުގެ ދެ ދަރިކަނބަލުންނޭ. ލިވާޠުކުރުމުގެ ނުބައިކަން. އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ނުބައި ޢަމަލު އެންމެ ފުރަތަމަ ކުރަން ފެށި ބަޔަކީ ސަދޫމްގެ މީސްތަކުން. އެ ޢަމަލަކީ އިންސާނީ ފިޠުރަތާ މުޅިން ޚިލާފު ޢަމަލެއް. ސަލާމަތް ބުއްދިއާ އަގަލު ހުރި އެއްވެސް އިންސާނަކު ހިތުން ރުހުމުން ގަބޫލުކުރާނެ ޢަމަލެއް ނޫން. ސަދޫމްގެ މީސްތަކުން ކުރަމުން ގެންދިޔަ މި ޢަމަލާމެދު ކައު އިތުރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް ވަނީ އިންޒާރު ދެއްވާފަ. ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ލޫޠު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީސްތަކުން ކުރިފަދަ ޢަމަލެއް ކުރާ ބަޔަކަށް މާތް ﷲ ލަޢުނަތް ލައްވާށިއޭ. މިފަދައިން ނަބިއްޔާ ތިން ފަހަރު ޙަދީޘް ކުރެއްވި. އިމާމް ތިރްމިޒީއާ އަބޫ ދާވޫދާ އިބްނު މާޖާގަ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ތިޔާގެ ތެރެއިން މީހަކަށް ލޫޠު ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީސްތަކުން ކުރިފަދަ ޢަމަލެއް ކުރާ ބަޔަކު ފެނިއްޖެނަމަ، އެކަން ކުރާ މީހާޔާ ކުރެވޭ މީހާޔާ ދެމީހުން ޤަތުލު ކުރާށޭ. އަލް އިމާމް ޒަހަބީ އޭނާ ލިޔުއްވި އަލް ކަބާއިރޭ ކިޔުނު ފޮތުގަ ލިޔުއްވާފަވޭ، ދެ ފިރިހެނުން އެއްޖިންސުން ގުޅުން ހިންގަން ފަށާފިނަމަ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔަށް ބިރުވެތިވެ، އެކަލާނގެ ޢަރުޝި ތުރުތުރު އަޅަން ފަށައޭ. އުޑުތައް ބިންމައްޗަށް ވެއްޓޭ ވަރަށް ޢަރުޝި ތުރުތުރު އަޅައޭ. ދެން މަލާއިކަތް ބޭކަލުން އުޑުތަކުގެ ކައިރިތައް ހިފަހައްޓަވައޭ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ މަޑުވެއްޖެއުމަށް ދާންދެން އެބޭކަލުން ސޫރަތުލް އިޚްލާޞް ވިދާޅުވަމުން ގެންދަވައޭ. އަރަހުށި މާތް ﷲ ލޫޠުގެފާނަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. އާމީން.